안녕하십니까. 굴삭기 매매 정보를 쉽고 빠르게 설명드리는 대한굴삭기 조과장입니다. 코벨코 SK17 저희가 직접 매입하고 장비를 마치고 나왔습니다. 17년식 버켓 3종에 시간은 9,700시간대이고요. 내외관 정비를 마쳤기 때문에 장비는 특급 장비입니다. 중고 장비 같은 경우 관절 부분에 유격이 많이 생기는데 핀 유격 수리를 완료했기 때문에 유격이 없을 겁니다. 광고는 저희가 1,400만원에 나갈 예정이고요. 금액 조정 가능하고 최대한 맞춰드리겠습니다. 1,500만원 이하 굴삭기 빠른 연락 주시면 좋은 장비 득템해 가시길 바랍니다. 이상으로 태양굴삭기 조과장이었습니다. 감사합니다.